ข่าวนี้เป็นเรื่องจริงหรือบ่ มื้ออื่นนี้วันอังคาร น้องธิดาลาวจะหอบกระเป๋าข้ามโขงไปถ่ายเอ็มวีอยู่ที่บ้านเกิดของตนเอง ทักทายสบายดีเอฟซี แฟนคลับของน้องธิดาลาว มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว ธิดาลาว เจบ่าวลาว ยามใดกะเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาวเป็นประจำ เป็นประจำ ก็หวังว่าเอฟซี แฟนคลับของน้องทุกคนคงจะบ่เบื่อขี้หน้าเจบ่าวลาวดอกเนาะ ท่านผู้ชม คันถ้าผู้ใดบ่เบื่อกะกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาวแด่เด้อ คลิปนี้มีเรื่องราวข้อมูลข่าวสารอีกแล้วเนาะ หลังจากที่เจบ่าวลาวเข้าไปเบิ่งในคอมเมนต์ของช่องเจบ่าวลาว ก็มีหลายเรื่องราวหลายคอมเมนต์ที่เฮ็ดให้เจบ่าวลาวได้อ่านเบิ่งเอฟซี แฟนคลับ ผู้ที่เขาเจ้าเคลื่อนไหว ติดตามการเคลื่อนไหวของน้องธิดาลาว บางคอมเมนต์ก็มีผลประโยชน์ เจบ่าวลาวก็ได้นำมาเฮ็ดเป็นข้อมูลข่าวสาร เฮ็ดคลิปใหม่ต่อไปเรื่อยๆ เนาะ อันนา เจบ่าวลาวฮู้ข่าวฮู้ข่าวมาว่า น้องธิดาลาวเตรียมตัวที่จะเดินทางกลับบ้าน จุดประสงค์การกลับบ้านนั่นเพิ่นก็เขียนไว้อย่างชัดเจนเนาะ เป็นคอมเมนต์นี้ก็แล้วกัน เจบ่าวลาวต้องขออภัยเด้อ จะขออ่านให้เอฟซี แฟนคลับได้ฮู้ข่าวๆ เนาะ เพิ่นบอกว่า เช้าวันอังคาร น้องก็จะข้ามโขงไปฝั่งลาวแล้ว ไปถ่ายเอ็มวีที่บ้านเกิด อันนี้จะจริงหรือบ่จริง อันนี้เจบ่าวลาวก็บ่แน่ใจเด้อ เพียงแต่เห็นคอมเมนต์นี้แล้วเจบ่าวลาวก็เลยมานำเสนอว่า อาจจะเป็นความจริงก็เป็นไปได้ แต่ว่าเบิ่งเพจหลักของพ่อภูศรีวิไลยังบ่เห็นเคลื่อนไหวเทื่อ บางครั้งเพิ่นอาจจะเนาะเคลื่อนไหวอยู่ทางช่องเฟซบุ๊กของเพิ่นก็เป็นไปได้เนาะ ก็เป็นไปได้ เพราะฉะนั้นจริงบ่จริงก็เจบ่าวลาวขอนำเสนอให้เอฟซี แฟนคลับตื่นตัวตื่นใจไว้ก็ดี เพราะว่าช่วงนี้เพลงของน้องธิดาลาวก็ค่อนข้างว่าจะสำเร็จเสร็จสิ้นกันเรียบร้อยแล้วเนาะ เพลงของแม่ฮันนี่ที่เอามาเฮ็ดทำนองครองดนตรีใหม่หั้นน่ะเนาะ ก็คาดว่าจะถึงแก่เวลานาทีที่จะถ่ายทำเอ็มวีแล้วละมั้งเนาะ แล้วมื้อเช้านี้ก็เจบ่าวลาวก็เฮ็ดคลิปหนึ่ง บ่มื้อเช้านี้ มื้อสายนี้ เฮ็ดคลิปหนึ่งว่าน้องธิดาลาวหอบกระเป๋าหอบเสื้อผ้าย่างออกจากที่พักว่าซั่นเด้ ที่จริงแล้วคลิปนั้นคือเป็นการไปส่งพ่อแดงแก้งละวากับต่างประเทศ แล้วสำหรับตัวน้องธิดาลาวนั่นว่าซั่น มื้ออื่นนี่แหละว่าซั่นเด้ ที่จะเดินทางไป มันมีความเป็นไปได้บ่ มันอาจจะเป็นไปได้เด้ เพราะตอนแลงมื้อนี้ทางห้องอัด เขาเจ้ามีการนัดน้องธิดาลาวไปใส่เสียงใหม่ ใส่เสียงโตที่มันขาดหาย ใส่เสียงให้มันเพิ่มเติมขึ้น เพราะฉะนั้นแล้ว ในเมื่อเดินทางไปฮอดนครพนมแล้ว ไปใส่เสียงอยู่หั้นแล้ว ตื่นเช้ามามื้ออื่นนี่ ก็อาจจะมีเรื่องข้อมูลข่าวสารเป็นความจริงได้ น้องก็จะเดินทางไปถ่ายเอ็มวีอยู่ที่ฝั่งประเทศลาวว่าซั่นนี่ โอ้โหย เพลงของแม่ฮันนี่เป็นเพลงดินแดนของคนอีสาน ข้ามไปถ่ายฝั่งนั้น ไปใส่ชุดแบบลาวๆ ใส่ชุดแบบชนเผ่าผู้ไทย ใส่ชุดแบบเผ่ามังกร มันจะเพิ่มมนต์เสน่ห์ เพิ่มมูลค่าให้กับเพลง เพิ่มมนต์ขลังให้กับเพลง ท่านผู้ชม เพิ่มมนต์ขลังให้กับเพลง ซึ่งข้อยได้ยินข้อมูลข่าวสารตัวนี้แล้วอดใจบ่ไหว มันเป็นข้อมูลข่าวสารที่ควรจะนำมาเสนอ ก็เลยได้ออกมาเฮ็ดคลิปเฮ็ดข่าวมานำเสนอให้เอฟซี แฟนคลับได้รับได้ฮู้นำกันเนาะ ได้รับได้ฮู้นำกันว่าซั่นเด้ เอฟซี แฟนคลับเอ้ย ซึ่งเรื่องราวจะจริงหรือบ่จริงนั่น เดี๋ยวไปสอดส่องเบิ่งเพจหลักของพ่อภูศรีวิไลก่อน เพิ่นเคลื่อนไหวว่าแนวใดเนาะ ท่านผู้ชม ยังบ่เห็นออกมาเคลื่อนไหวเทื่อเด้ อันนี้ข้อยบ่ฟันธงเด้อ รอท่าเบิ่งช่องหลักช่องใหญ่ของพ่อภูศรีวิไลก็แล้วกัน ว่าจะเป็นจริงหรือบ่เป็นจริง ว่าน้องจะข้ามฝั่งลาวไปถ่ายทำเอ็มวีอยู่ฝั่งนั้นหั้นเนาะ ให้ทุกคนติดตามก็แล้วกันเด้อ นี่นะ อยู่เพจหลักก็ยังบ่ทันเห็นเทื่อ เดี๋ยวไปเบิ่งทางช่องยูทูบพ่อภูศรีวิไลจะมีการเคลื่อนไหวบ่ เดี๋ยวเราไปเบิ่งพร้อมๆ กันโลดเนาะ ภูศรีวิไล เห็นบ่ เขียนแต่ตัวผอขึ้นไป บ่ทันได้สระอู เด้งออกมาเลย จั่งว่าแม่นเจ้าเป็นคนโด่งคนดังเนาะ พ่อภูศรีวิไลเนาะ มีหลายช่องได้ล่ะ จักช่องใดเป็นช่องใด ช่องพ่อภูศรีวิไล หลายช่อง แต่ยังบ่ทันเห็นการเคลื่อนไหวเนาะ ของพ่อภูศรีวิไลเทื่อ สรุปรวมแล้วก็ เฮามาติดตามเบิ่งตอนเย็นนี่ ตอนแลงมื้อนี้แหละ หลังจากที่น้องธิดาลาวเดินทางไปที่ห้องอัดเนาะ อยู่ทางนครพนมแล้วก็อัดเสียงแล้ว ก็จะมีข้อมูลข่าวสารนี่แหละ อาจจะนอนอยู่ทางนครพนม แล้วก็มื้ออื่นเช้านี่ก็จะเดินทางข้ามไปที่บ้านเกิด เฮามาติดตามกัน การถ่าย MV คันกรณีว่าได้ข้ามไปถ่าย MV อยู่ทางประเทศไทย อยู่ทางประเทศลาวแท้ มันก็คงจะเป็นเรื่องราวข้อมูลข่าวสารที่เฮ็ดให้เฮาน่าตื่นเต้น เฮาจะได้เห็นภาพบรรยากาศเนาะ บ้านเกิดเมืองนอน และก็สถานที่ท่องเที่ยวหลายสถานที่ท่องเที่ยวที่กำลังได้รับความนิยมชมชอบอยู่ทางสะหวันนะเขตเนาะ ก็บ่แน่ได้ทั้งห้าหกเพลงนี่ คันได้ข้ามไปถ่าย MV อยู่ทางฝั่งนั้น ก็คงจะไปเลือกถ่าย MV อยู่ตามบ้านตามช่องของน้องธิดาลาวแน่ แล้วก็น่าจะได้ไปถ่ายทำ MV อยู่ตามสถานที่ท่องเที่ยววัดวาอารามที่มีชื่อเสียงอยู่ที่สะหวันนะเขตแน่นอนเนาะ เฮาต้องมาติดตามกันอย่างใกล้ชิดว่ามันจะเกิดอิหยังขึ้น มันจะเกิดเรื่องราวเฮ็ดให้เฮาเป็นตาตื่นเต้น ตื่นตกใจ หรือแนวใดกันแท้ เฮาต้องมาติดตามอย่างใกล้ชิดเนาะ สำหรับปัจจุบันนี้น้องธิดาลาวก็น่าจะอยู่ในช่วงเดินทางเนาะ น่าจะอยู่ในช่วงเดินทางไปที่นครพนม เพราะว่าบ่เห็นช่องผู้ใดเด้ ไปเบิ่งของยายรุ่นก็บ่เห็น เงียบกริบอยู่เด้ ไปเบิ่งของยายรุ่นก็ยังบ่เห็นข้อมูลข่าวสาร เบิ่งของพ่อภูศรีวิไลก็ยังมิดเงียบอยู่เนาะ ปกติแล้วคันเพิ่นเดินทางก็น่าจะเห็นแล้วได้ทุกคนเนาะ เดี๋ยวไปเบิ่งของยายรุ่นก่อนว่า มีข้อมูลข่าวสารอีหยังโพ้นเด่นบ่ คนเอ้ย ยายรุ่น ยายรุ่น เห็นบ่ ยายรุ่นปึ๊บ ของยายรุ่นก็บ่เห็น ยังเป็นการไลฟ์สดมื้อคืนนี้ เอาภาพบรรยากาศเก่าๆ ของการไลฟ์สดมื้อคืนนี้มาลงเนาะ ซื่อๆ เนาะ เพราะฉะนั้นแล้วสรุปรวมแล้วก็เป็นจริงหรือบ่เป็นจริง ถ้า FC แฟนคลับคนใดหากฮู้ข้อมูลที่แท้จริง ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์แด่ บอกว่า โอ้ คอมเมนต์นั้นนี่เป็นเรื่องจริงเด้อ มื้ออื่นนี้น้องธิดาลาวเดินทางกลับลาวอีหลี ว่าซั่น ก็ให้ส่งคอมเมนต์มาย้ำเตือน มาย้ำให้เจบ่าวลาวแด่ว่า เออ เป็นความจริง เจบ่าวลาวสิได้มั่นใจเฮ็ดคลิปอื่นต่อไปอีกคลิปหนึ่งก็แล้วกันเนาะ เอา จบคลิปนี้ละ เจบ่าวลาวก็น่าจะไปตลาดตะลี ถ้ามีโอกาสจะได้ถ่ายทำให้ทุกคนได้เบิ่งเด้อ จะไปซื้อผักซื้อหมี่เข้าที่ร้านขนมปังของเจบ่าวลาวเนาะ ก็ฝากทุกคนกดไลค์กดแชร์ ว่าจะได้เห็นภาพบรรยากาศตลาดอยู่ที่เขตหมู่บ้านของเจบ่าวลาวอยู่ มันจะเป็นแนวใด คนใช้บริการหลายบ่ และอยู่ในตลาดมีข้าวของเครื่องใช้ตัวใดแด่เป็นของลาว แต่ว่ามั่นใจได้เลยว่าส่วนใหญ่จะเป็นสินค้ามาจากประเทศไทย 100% เอ้า พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่า สบายดี บ๊ายบาย